거리 공연에서 공연이 끝나면 누군가 모자를 들고 구경꾼들 사이를 돌아다니면서 돈을 걷기도 하고 또는 모자를 돌리면서 모금을 하곤 합니다. 그래서 이 표현은 돈을 걷다, 모금을 하다 라는 의미의 영어 표현이 된 것이죠. 돈을 걸고 후회에 하나씩 돈을 걸고 후회에 들어가는 것이죠. 돈을 걸고 후회에 하나씩 댄스 퍼포먼스 인 public and pass the hat round. How about we put on a dance performance in public and pass the hat round? The boys will pass the half hour and the kids.